ސަމިޓާ ގުޅިގެން ފޯމުލަކުގަ ކުރިޔަށް ގެންދެވޭ އެންމެ ހާއްސަ، އެންމެ މުހިއްމު ހަރަކާތަކީ ނުވަތަ އިވެންޓަކީ ފޯމުލަކުގެ އެންމެ ހާއްސަ އެއް ތަން ކަމަށްވާ ފޯމުލަކު ތުނޑީގަ ކުރިޔަށް ގެންދެވޭ ހަރަކާތް. ތުނޑިއަށް ދިޔުމަށް މިއޮންނަ މައި މަގަކީ ދެފަރާތުގަ ބިޔަ ބޮޑެތި ގަސްތައް ހެދިފަ ވަރަށް ހިތްގައިމު މަގެއް. ފޯމުލަކުގެ ބަނދަރުން ނައްޓާލާގެން މި ހިތްގައިމު މަގުން ދަތުރު ކުރާ ކަމަށް ވާނަމަ ތުނޑިއާ ދެމެދުގަ ގާތްގަނޑަކަށް 7 ކިލޯމީޓަރު ހުންނާނެ. އާދެ، ފޯމުލަކު ތުނޑިއަށް ފުރަތަމަ ފޭބޭއިރުގަ މިހާރު ފެނިގެން މިދަނީ ސާކް ސަމިޓާ ގުޅިގެން ފޯމުލަކަށް ވަޑައިގަންނަވާ ބޭފުޅުން، ހާއްސަ ގޮތެއްގަ ތުނޑީގަ މިއޮންނަ ހާއްސަ އިވެންޓަށް ވަޑައިގަންނަވާ ބޭފުޅުންގެ ސައިފޮދަށް ތައްޔާރު ކުރެވިފައިވާ ރެސްޓޯރެންޓު. މިތަނުގެ މަސައްކަތް ކުރަމުން މިދަނީ ސަދަން ޔުޓިލިޓީސް ލިމިޓެޑު. މިތަނުގެ މަސައްކަތްތައް މިހާރު ގޮސް ހުރި ހިސާބަށް ބަލާލާއިރު ފާހަގަކޮށްލަން ޖެހޭނެ ހަމަ މިހާރު ފިނިޝިންގެ މަސައްކަތް ކުރިއަށް ދާކަން. އިމާރާތުގެ މަސައްކަތް ގާތްގަނޑަކަށް ހަމަ މުޅިން މިހާރު ވަނީ ނިމިފަ. މިހާރު ބޮކިތައް ހަރުކުރުން ކަހަލަ ކަންތައްތައް މިހާރު ކުރިއަށް ދާކަން އަޅުމެން ފާހަގަކުރެވިގެން ދާނެ. މިތަނުގެ އެތެރޭގަ ބަދިގޭގެ އިތުރުން ހަމަ ވަރަށް ހިތްގައިމު ގޮތަކަށް ހަދާލެވިފައިވާކަން ފާހަގަކޮށްލަން. އަދި މި ރެސްޓޯރެންޓުން ނިކުންނައިރުގަ އަޅުގަނޑަށް ކުޑަ ތަންކޮޅެއް ދުރުން ހަމަ މި ފެންނަނީ އިހުގެ ދިރިއުޅުން ވަރަށް ބޮޑަށް ދައްކުވާދޭ ކަހަލަ މަންޒަރުތަކެއް. ފަން ގެތަކާ އެކީގަ އިހުގެ ދިރިއުޅުން ވަރަށް ބޮޑަށް ދައްކުވާދޭނެ ކަހަލަ ކަންތައްތަކެއް ފެނިގެންދާ ކަހަލަ ތަނެއް އަޅުގަނޑަށް ފެނިގެން މިދަނީ. މިއަދު މި ވެހެމުންދާ ތުނި ވާރެއާ އެކީގަ ވެސް ހެނދުނު ފުދޭވަރަކަށް ބޯކޮށް ވާރޭ ވެހުނު ނަމަވެސް މިހާރު މި ވެހެމުންދާ ތުނި ވާރެއާ އެކީގަ ވެސް މިތަނުގަ ބައެއް މީހުން ހަމަ މަސައްކަތުގަ އުޅެމުން ދާކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ތަނަކީ ކޮންކަހަލަ ތަނެއްކަން މިތަނުން ދައްކުވާދޭ ކަންތައްތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަދި މި ސަރަހައްދަށް ވަދެގެން ދާއިރުގަ މި ފެންނަނީ ފަނުން ހަދާފަ އިހުގެ ގޮތް ދިރިއުޅުން ދައްކުވާދޭ ގެތަކެއް. އެއްގެއަށްވުރެ ގިނަ ގެ މިތަނުން ފެނުނު ކަމުގަ ވިޔަސް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖިއްޔާމު މިތަނުން އިހުގެ ތަފާތު ކަންތައްތަކެއް ފެނިގެން ދާނެ. މި ކޮން ތަނެއްތޯ، ކޮން ކޮން ކަންތައްތަކެއްތޯ މިތަނުން ފެނިގެން ދާނެ؟ ކުރީގެ ނަމޫނާ ވާރުގެ، ވާރުވެރިކަން ކުރާގެ. މިހާރު އަތޮޅު މިތަނުން ކޮން ކޮން ކަންތައްތަކެއްތޯ މި ދައްކުވާދެނީ؟ މިހާރު ދައްކާދެނީ ވެރިކަން ކުރާ ގޮތް ކުރިޔާ މިހާރު. އާދެ، މި ތަނަކީ ދަންނަވާ ކަމަށް ވަންޏާ ވެރިކަން ކުރާ ތަން. މިހާރު އަތޮޅު ކައުންސިލްގެ އިދާރާ އޭރުގެ ގޮތުން ކަމުގަ ވާނަމަ، މިހާރު އަތޮޅު ކައުންސިލްގެ އިދާރާ މި ކިޔަނީ. އަދި ވެރިކަން ކުރާ ބޭފުޅުން ވެރިކަން ކުރެވުމަށް ހާއްސަ ކުރެވިފައިވާ ގެ. އަދި ކުރިމަތިން މިހިރީ ވެސް ހަމަ އެއްކަހަލަ ގޮތަކަށް ތައްޔާރު ކުރެވިފައިވާ ގެ. މިތަނުގައި ހަމަ މަސައްކަތުގަ އުޅޭތަން އަޅުގަނޑަށް މި ފެނިގެން ދަނީ. ކޮން ތަނެއްތޯ މީ؟ ކޮން ކަންތައްތަކެއްބާ މިތަނުން ފެނިގެން ދާނެ؟ މިގެއަށް ކިޔަނީ އެދުރުގެ. މީ އެއްކަ ކުރީ ޒަމާނުގެ މީސް މީހަކަށް ކިޔަވާދޭން، ކުދިންނަށް ކިޔަވާދޭން އެއްޗެއް ބޭނުން ކުރާ ގޮތް ދައްކުވާދޭން. ސާކް ސަމިޓަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް މިގެއިން ފެނިގެން ދާނީ އެންމެ ކުރީ ޒަމާނުގަ ރާއްޖޭގެ ތައުލީމްގެ ފެށުން އައިގޮތް ނުވަތަ އެންމެ ފުރަތަމަ ތައުލީމް އުނގެނުމަށް ކުރަމުން އައި މަސައްކަތް. އަދި ފޯމުލަކުން އަޅުމެން މި މައުލޫމާތު ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭއިރުގަ ފޯމުލަކުގެ އިހުގެ ދިރިއުޅުން މިތަނުން ފެނިގެން ދާނެ. ހަމައެއާއެކީގަ އެހެން ރަށްރަށުގެ ކަންތައްތަކާ އެއްގޮތް ވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއްކަން ފާހަގަކޮށްލަން ބޭނުން. މިގޭގެ މަސައްކަތް ވެސް ނިމުމަކާ ހިސާބަށް ދާތަން މި ފެންނަނީ. ބައެއް ތަންތަން އަދި ފަންޖަހާލެވިފަ ނެތްކަމުގައި ވީނަމަވެސް ކިހާ ހިސާބަކަށް މަސައްކަތް މިދިޔަ؟ މީ ދެން މިއަދު ނިމޭ ގޮތަށް މިހާރު މަސައްކަތް މިދަނީ. މިއަދު އެއްކޮށް ނިންމާލާ ގޮތަށް މިއުޅެނީ. ކޮން ތަނެއްބާ މީ؟ ކޮން ކަމެއް މިތަނުން ފެނިގެން ދާނީ؟ މީ ކުރީ ޒަމާނުގެ 1922 އެހާކަން ހިސާބުގެ ކަތީބު ގެ މީ. މިގޭގަ މި ކޮން ކޮން ކަންތައްތަކެއް؟ މި ހަމަ ކަތީބު ދިރިއުޅުއްވާ ގެތޯ މީ؟ އާދެ، އެގެ ހަމަ ކަތީބުގެ ގެ އަސްލު. އާދެ، ކުރިން އަޅުގަނޑު ވަދެލީ ވެރިކަން ކުރާ ބޭފުޅުން އަދި އޭރުގެ ގޮތުން ކަމުގަ ވާނަމަ ހަމަ ކަތީބުގެ އޮފީސް. މިހާރު އަޅުގަނޑަށް މި ވަދެވުނީ ކަތީބު ދިރިއުޅުއްވާ ގެޔަށް. އަދި އަޅުގަނޑު ތިބެ ހަމަ ތަފާތު ކަންތައްތަކެއް ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ ކަމަށް ގަބޫލުކުރޭ. މަސައްކަތުގަ އުޅޭތަން މި ފެންނަނީ. ފަހަތުން ވަރަށް ކުޑަކުޑަ ގެއެއް މި ފެންނަނީ. މީ ކޮން ގެއެއްބާ؟ މީ ދަނޑުވެރިޔާގެ. މިގޭގަ އޮންނާނެ ކޮން ކޮން ކަންތައްތަކެއް ފެންނާނެ؟ އެ ދަނޑުވެރިޔާ ދިރިއުޅުއްވާ ގެ. މިހާރު ކޮން މަސައްކަތެއްތޯ މި ކުރިއަށް ދަނީ؟ މީ ގެ އެޅުމުގެ މަސައްކަތް މީ. ހަމަ އެއްކަހަލަ އެއް ސައިޒުގެ ގެއެއް މި ފެންނަނީ. މި ގޭގެ މަސައްކަތް ވެސް ނިމުމަކާ ގާތަށް ގޮސްފަ ވާތަން މި ފެންނަނީ. މިހާރު ގޭގެ ނުނިމި ހުރީ ކިހާ މަސައްކަތެއް؟ މިހާރު ގެ ގާތްގަނޑަކަށް ނިމިކޮށް ހުރީ. ވަރަށް ދެން ކުޑަ ކަމެއް ހުރީ. ހަމަ މީ މަސްވެރިޔާގެ. އަދި އަޅުގަނޑު ކުރިން ހަމަ ހިތަށް އެރީ ދަނޑުވެރިޔާގެ ނިކުތީމަ ދެން ފެނިގެން ދާނެ އަނެއްކާ މަސްވެރިޔާގެ ބާ. މިގެއިން ކޮން ކަމެއް ފެންނާނެ؟ މިގެއިން ފެންނާނީ ކުރީގެ މަސް ކެއްކުމާ ކަންތައް ހުންނަ ގޮތް ދައްކާނެ. މަސްވެރިއެއްގެ ދިރިއުޅުން ވަރަށް ފުރިހަމައަށް މިގެއިން ސާކް ސަމިޓުގެ ތެރޭގަ ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އަދި ހަމައެއާއެކީގަ އެފަރާތުން ވެސް އަދި އަޅުމެންނަށް ހަމަ ބައެއް ކަހަލަ ތަންތަން އެބަ ފެނިގެންދޭ. އެއްފަރާތުގަ ހުރި ތަންތަނުގެ މަސައްކަތް އަދި މުޅިން ނިންމާ ނުލެވޭކަން ފާހަގަކޮށްލަން. އެހެންނަމަވެސް ހަމަ މަސައްކަތްތައް ވެސް ކުރިއަށް ދާކަން ފާހަގަކުރެވޭ. އަދި މަގުގެ އަނެއް ފަޅިން ވެސް ހަމަ އެކަހަލަ ކަންތައްތަކެއް ދިރިއުޅުން ދައްކުވާދޭ ކަންތައްތަކެއް ފެނިގެންދާނެ. އެހެންނަމަވެސް މަސައްކަތްތައް އެފަރާތަށްވުރެ މިފަރާތުގަ ތަންކޮޅެއް ކުޑަކޮށް ނިމިފައިވުމާއެކީގަ ތަންކޮޅެއް ބަލާ ބެލުމަށް މީ ކޮން ތަނެއްކަން ސިފަކޮށްދޭން އަޅުގަނޑަށް ތަންކޮޅެއް އުނދަގޫ. މި ސަރަހައްދުގަ މިވަގުތު މަސައްކަތުގަ އުޅޭ މީހުން ނެތްކަމުގަ ވީނަމަވެސް، ތޫނޑު ކޮމިޓީ ފޯމުލަކު ބަހުރުވައިން ނަމަ މި ތޫނޑު ކޮމިޓީ މި ތުނޑީގަ މި ހިނގާ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް އެކުލަވާލާފަ ކޮމިޓީގެ އެންމެ އިސްކޮށް މި ހުންނެވީ ކައުންސިލުގެ ފަރާތުން ނަޖާހު. ނަޖާހު، މިތަނުގަ މިވަގުތު މަސައްކަތެއް ކުރިއަށް ނުދޭ. އެހެންނަމަވެސް އެފަރާތުގެ މަސައްކަތް ކުރިއަށް ދަނީ. މި ފަރާތުގަ މީ ކޮން ކޮން ކަންތައްތަކެއްބާ؟ މި ފަރާތުގަ އެންމެ ފުރަތަމަ މި ޖެހެނީ މި އޮޑިހަރުގެ އިނގޭތޯ. އެތަނުން ހަމަ މި އޮޑިއެއް އެހެލާގެން އައިސް މިތަނަށް ވައްދާ މަންޒަރު ފެނިގެން ދާނެ. އަނބިކަނބަލުން ހަމަ މިތަނުގަ ދަފީގެ ހަރަކާތާއެކު ވަޑާގަންނަވާއިރު. ދެން މިތަނުގަ މިހިރި، މިތަނުގަ މި ސްޓޭޖެއް އިންނާނެ. މި ސްޓޭޖުގަ ވޮނޑުބެރުގެ ހަރަކާތްތައް އެބޭފުޅުންގެ ސާފޮދު ހިނގަމުން ދާއިރު ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރަށް މިތަނުން މި ފެންނަ ގެއިން ފެނިގެންދާނެ މި އެޒަމާނުގަ މި ކަނބުރުވެރިކަން ހަމަ ކުރާ ގެއެއްގަ ހަމަ ދައްކަވާދޭ ހުރިހާ ގޮތްތަކެއް ފެނިގެންދާނެ މި ގެއިން. ދެން އެ އެންމެ ކޮޅުގަ ހުރި ފުވައްމުލަކަކީ އަލާގެ ހާއްސަ އުފެއްދުންތަކާ އަލާގެ ބާވަތްތައް އުފައްދާ ރަށަކަށް ވާތީ. ދެން އަލަޔަށް ރާއްޖޭގެ އެންމެ މަޝްހޫރު އަތޮޅަކަށް މިއޮތީ ފުވައްމުލައް. އެހެންވީމަ މި އަލާގެ ހަރަކާތްތައް މިގެއިން ފެނިގެން ދާނީ. ދެން މިތަނުގަ މިއިންދަ އަށް ގެއިން ވެސް ފެނިގެން ދާނީ ފުވައްމުލަކު އަށް އަވަށުގެ އެ ޒަމާނުގަ މި ބޭފުޅުންގެ ދިރިއުޅުން. އޭގެ ތެރެއިން އަށް އަވަށުގެ ކައުންސިލާ މި ހުރިހާ ގެތަކެއް ހަވާލުކުރެވިފަ މި އިންދީ. މިތަން ކިހާ ތާކު ބާ ނިމިގެން ދާނީ؟ މިތަން ނިމޭނެ މި މަހު 6ކަށް ހަމަ އެއްކޮށް ކޮމްޕްލީޓް ވާނެ. މިހާރު ވެސް ހަމަ ގާތްގަނޑަކަށް 70% މި އިންދީ މިތަނުގަ ނިމިފަ އަނެއްހެން ދާ. އާދެ، މި ތަނުގެ ހިތްގައިމުކަމާ ރީތިކަން އިތުރުވެގެން ދަނީ މި ސަރަހައްދަކީ އަޅުން ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ފުވައްމުލަކުގެ އެންމެ ހިތްގައިމު އެއް ސަރަހައްދު. އަދި ފުވައްމުލަކުގެ ތުނޑި ހިމެނޭ ސަރަހައްދު. ފުވައްމުލަކުގެ ތުނޑީގެ މި ވެލިގަނޑާ އެކީގަ ކުއިހުގެ ދިރިއުޅުން ދައްކުވާދޭ މި މަންޒަރުތައް ސިފަވެގެން ދާއިރުގަ ހަމަ ގައިމުވެސް ވަރަށް ހިތްގައިމު ވަރަށް ސާދާ މަންޒަރަކަށް ވެގެން ދާނެ ކަމަށް އަޅުން ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. ފުވައްމުލަކުގެ ތުނޑި ސަރަހައްދުން ހަފްސީ އަބްދުﷲ، އެމްއެންބީސީ ނިއުސް.